2020년 5월 21일 목요일 2020학년도 4월 고3 전국 연합 학력평가 전가 분당 전가 수학 수학 모의고사 박살 4월달 거 한번 시작 한번 해보겠습니다. 일단은 스톱워치로 시작 누를게요. 오케이. 1번은 3의 3분의 2승 곱하기 3의 3분의 1승 3. 답은 2번이네. 2번은 이거 잘못 눌렀네. 2번은 뭐 보자마자 답이 나오죠. 4번. 3번은 이것도 마찬가지 보자마자 답이 나오네. 1번. 그 다음에 4번은 x-4가 2-x보다 작다는 거니까 2x가 6, x는 1, 2, 3, 1번이네. 그 다음에 5번. 5번은 k로 치환하면 k제곱 플러스 4k 플러스 2는 4, 40이 67이다. 근데 현재 얘가 4네. 그럼 4, 16이네. 40 빼면 27이고 16 빼면 11. 답은 5번이네요. 그 다음에 6번은 수렴한다. 6번은 수렴한다. an 플러스 2b 마이너스 7이 0이라는 얘기인데 an이 3이니까 4, 2니까 b는 2네요. 답은 2번. 그 다음에 7번 분자를 이웃하지 않게 나열한다. 그러면 전체 6팩 나누기 2에서 a를 하나로 묶은 5팩 나누기 2를 빼면 되겠네. 6, 5, 4, 3, 2, 1 여기는 2, 2 하면은 6, 5, 30, 90에서 여기는 5, 4, 3, 1, 4였구나 하면은 30 빼라는 얘기네. 그럼 답은 3번. 그 다음에 8번 수렴하도록 하는 그런 분모는 가장 큰 거 이 9의 n승만 보고 4x-1의 n승이 마이너스 9보단 크고 9보다 작거나 같으면 되겠네. 그러면은 1 빼면은 1 더하면 마팔에서 4x가 10 그러면은 마이너스 2에서 x는 2분의 5 이렇게 되겠네. 2.5니까 2, 1, 0, 마이너스 1 4개네. 그럼 답은 2번이겠네. 그 다음에 9번 0에서 2파이인데 1-c제곱은 c제곱 플러스 c를 만족하고 s가 c보다 크다는 얘기는 4분의 파이에서 세타가 4분의 5파이라는 얘기네. 정리하면은 2c제곱 플러스 c 마이너스 1은 0이니까 2cc 1 플러스 마이너스 c가 2분의 1인 경우와 c가 마이너스 1인 경우 두 가지 경우네. c가 마이너스 1인 경우는 파이 확보 여기 안에 있죠. 그 다음에 2분의 1인 경우 이건 안 돼. 범위 안에 없으니까. 그러면 여기는 3분의 파이까지 확보했네. 3분의 4파이네 답은. 그러면은 답은 1번이네. 그 다음에 10번 10번은 그림과 같이 그림이 이렇게 있고 여기 3분의 파이 줬고 여기가 3대 1이래. 그럼 여기는 3k 여기를 k라고 쓰고 여기는 1대 2네요. 그럼 여기 세타 여기를 그냥 2세타라고 써볼게요. 당연히 반지름은 같은 거니까 3세타는 4K가 되겠고 그 다음에 주어진 정보가 구하라고 하는 거는 호의 길이니까 호의 길이는 3분의 파이 곱하기 반지름 4K라고 할까? 이걸 구하는 얘기고 넓이에 정한 정보가 나와 있으니까 2분의 1 곱하기 세타 곱하기 3K 곱하기 2분의 루트 3 요거 이게 4루트 3이네. 루트 3 약분하고 곱하면 16 즉 3세타 k는 16이 되겠네요. 3세타 k 같으니까 이거 대해 4k 쓰고요. 4 약분하면 4 k제곱이 4라는 얘기는 k는 2라는 얘기겠다. 그죠? k는 2는 3분의 8파이 답은 4번이 되겠네. 그 다음에 11번은 앞에 거는 전개합시다. x제곱 마이너스 x는 4제곱 마이너스 2x 플러스 x의 마이너스 2승. 이게 오른쪽 거 전개식에서 x의 개수가 나오려면 얘는 필요 없고요. 상수항과 3차항 구하는 얘기네. 상수항은 32, 마이너스 30이니까 64가 될 거고
그 다음에 5C3, 그 다음에 2의 제곱이니까 40. 그럼 104가 되겠다. 답은 5번이 되겠네. 그 다음에 12번 보시면은 1-C분의 SC 플러스 C분의 S분의 1-C. 여기다가 C 곱하고 C 약분하고 1. 추성에서 곱해야 되니까 S제곱 C 더하기 1-C의 제곱의 C는 S 곱하기 1-C가 되겠네. 이거 바꾸라는 얘기네. 1-C에 1 플러스 C로 바뀌죠? 이 약분 한번 해볼게요. 그러면 이거 전개하면은 C 플러스 C제곱 플러스 이거 전개하면 C 마이너스 C제곱이 현재 S가 되겠네. 없어지니까 2S가 1, 즉 2는 C분의 S, T가 2라는 정보 3, 4번면이네. 1, 2, 여기 루트 5니까 답은 마이너스 루트 5분의 1, 답은 2번이겠네요. 그래서 12번까지 한번 해봤고 13번도 한번 볼까? 13번 그렇게 어려운 거 아니니까 좀 좁아도 마이너스로 묶어놓으면은 1의 제곱 더하기 3의 제곱부터 19제곱까지는 얘기고 플러스로 묶여있는 거는 2의 제곱부터 20제곱까지는 얘기네. 이거 시그마 다시 바꾸라는 얘기네. 시그마 1부터 10까지 앞에 거는 2k의 제곱이라고 쓰면 되겠고 뒤에 거는 시그마 1부터 10까지 2k-1의 제곱이 되겠네. 4k 제곱, 4k 제곱 마이너스 4k 플러스 1 이렇게 되겠네. 그러면 지금 현재 4k 제곱 없어질 거니까 얘가 4k 그러면은 55 곱하기 4 220에서 10 빼라는 얘기네. 그럼 210이 되겠네. 답은 4번이 되겠다. 다음 14번 보시면은 이 이상의 점수 n에 대해서 n이 n-5의 n제곱근 어떤 수를 n제곱했더니 n-5가 됐다네. 이때 실수인 것의 개수 fn 홀수 작수 문제네. 일단은 홀수는 싹 다 한 개니까 3일 때 1, 5일 때 1, 7일 때 1, 9일 때 1, 4 나오고 그 다음에 2 넣으면은 음수니까 안 되고 4 넣어도 안 되고 6 넣었을 때 2고 8 넣었을 때 2고 10 넣었을 때 2겠네. 그럼 6 더하기 4니까 10 답은 3번. 그 다음에 15번 아씨 왜 잘못 눌러. 초장의 양수의 공차가 3인 등차 수열 그럼 AN 나왔죠. AN은 3N 플러스 K 형태. 로그 합치면 AN 플러스 1, BN이 로그 1과 같다는 건데 띄면은 곱한 게 1이라는 얘기네. 그럼 BN 나왔네. BN은 AN 곱하기 AN 플러스 1분의 1 시그마 붙이면 부분분수하라는 얘기네. 여기서 이거 빼면은 공차니까 3일 테니까 3분의 1 앞으로 빠지고 1은 첫 번째 항인 3 플러스 K분의 1만 남겠다. 뒤에 건 당연히 사라지겠지. 그럼 이건 12분의 1이네. 4분의 1, K는 1, K가 1이라는 얘기는 첫 번째 항 구하는 얘기니까 4, 답은 5번이 되겠다. 그 다음에 16번 보면은 0 HK, H0, 0 늘어난 얘기네. 0, 그 다음에 합성하는 얘기니까 로그 3의 x제곱 마이너스 6x 플러스 11 여기는 2가 되겠고 똑같은 식이네. 3 늘어난 얘기니까 3에서 똑같은 식이 5라는 얘기네. 그러면은 현재 로그를 붙였다고 치면은 로그 3이니까 1에서 이거는 완전 접식으로 바꿔버릴까? x-3의 제곱 플러스 2란 얘기고 여기는 현재 2가 되겠네. 똑같이 3에서 x-3의 제곱 플러스 2가 현재 여기는 3면 27이구나. 27 5로 243 이렇게 되겠네. 얘는 당연히 제곱이니까 1보다 클 테니까 1, 2, 3 다 되고 그 다음에 제곱수에서 얘가 5를 넣게 되면은 여기 2가 아니네. 9네 그러면 5까지는 되고 6 넣으면은 3의 제곱이니까 넘어가 버리네. 1부터 5까지 5개 나오고 그 다음에 이거는 2를 빼주면은 25에서 x-3의 제곱이 241인데 8 넣으면은 안되네. 같아지니까 그럼 9부터 시작한다는 얘기는 9부터 241 근처의 제곱수가 225 15의 제곱인가? 그러면은 18까지 된다는 얘기네. 19는 안되겠다 넘어가니까 18까지 그럼 9개, 10개, 15개 답은 3번. 그 다음에 17번 1항부터 4항까지의 합이면은 R-1분의 A의 R 4제곱-1 이게 현재 45란 얘기고 두 번째 정보는 상수는 앞으로 빼고 AR 곱하기 AR 4제곱은 앞으로 빼고 그 다음에 시그마 역수는 여전히 등비수열이 유지가 되고 1-R분의 1 첫 번째 항은 A분의 1로 바뀌어 1-R이 6승분의 1 이렇게 되어있는데 보기 안 좋으니까 일단 A 약분하고 분모 문제에다가 R 6승 곱하면은 여기는 R6-R5가 될 거고 여기는 R6-A 되겠네.
R 5제곱 약분이 가능하네. 이렇게 그럼 R-1로 바뀌고 최종식은 A의 R-1분의 R의 6승 마이너스 1 이렇게 남겠네. 여기 현재 189라는 정보 주고 있고, 그럼 두 수를 나누게 되면은 약분에서 없어지니까 R 4제곱 마이너스 1분의 R의 6승 마이너스 1이 될 거고, 우변은 9, 5, 45, 5분의 21 이렇게 되겠다. 치환하면은 R 제곱을 K라고 치환하면은 K 제곱 마이너스 1, K 세제곱 마이너스 1 이게 현재 5분의 21이라는 얘기고, 약분이 가능하니까 K 플러스 1 크로스로 곱하면은 21에 K 플러스 1은 5에 K 제곱 플러스 K 플러스 1 이렇게 되겠다. 정리하면은 5K 제곱 플러스 5K 마이너스 16K 플러스 5 마이너스 16은 0이 되겠네. 그러면 5K 현재 K는 양수고 5K K 44가 되겠다. 그럼 20 오케이. 그럼 마이너스 플러스니까 K는 4가 확정이 되겠다. K가 4라는 얘기는 R 제곱 4라는 얘기고, 그럼 R이 2라는 얘기네. 오케이. 그럼 R이 2라는 얘기인데 구하라고 하는 게 AR 제곱이니까 4A 구하라는 얘기네. A 구하면 끝났네. R이 2니까 2 내면 25, A는 3이네. 3 12가 답이 되겠다. 그러면 답은 1번이 되겠고, 그 다음에 18번은 그림 문제네. 뽑아놔야 되는데 이런 식으로 이렇게 있죠. 이렇게 있는 상태에서 여기 6이고요. 여기가 10 중점 찍으려 했으니까 중점 찍고, 여기 3, 여기도 3, 여기도 3, 여기는 5가 되겠네. 정보 파악할 수 있고 등변사 할 건 뻔하죠. 그래서 내란 얘기니까 3, 여기 3, 여기 2네. 중점 찍었으니까 중점도 수 내려줘야지 당연히. 여기는 1, 2라는 얘기네. 오케이. 그리고 6대 2대 3대 2루트 2 여기는 현재 4루트 2라는 얘기네. 여기는 4루트 2가 되겠고, 정보 파악할 수 있는 건 이 정도고요. 그 다음에 여기 두 개를 이어서 넓이를 구하라 그랬네. 넓이를 구하래네요. 이 삼각형 넓이 구할 수 있죠. 왜냐면 밑변이 3이고요. 높이가 이거니까, 높이는 현재 2루트이니까 그러면 3 곱하기 2루트 2 곱하기 2분의 1. 근데 이게 두 개네. 곱하기 2 한 거. 6루트 2. 첫 번째 6루트 2 나오고, 닮은 비구하면 끝이네. 닮은 비구하라는 얘기는 지금 그림이 어떻게 돼 있어? 뭐 대충 그릴게요. 여기서 느낌상 뭐 이런 느낌으로 돼 있네. 이렇게 돼 있고, 이런 느낌으로 돼 있죠. 대충 그리면 이쪽만 할게요. 이 상태에서 똑같은 상황인데 첫 번째 5대 3이 유지가 되네요. 그럼 여기를 5K라고 놓고 여기를 3K라고 놓을게요. 원이 없기 때문에 직각삼각형에 주목해야 됩니다. 그럼 직각삼각형에서 주목해야 될 거는 현재 여기가 3K고요. 그리고 여기 높이가 현재 4루트로 알고 있다는 거. 그리고 여기 3K, 여기가 5K일 때 여기는 4루트 2K라는 거 알고 있어야겠고요. 그 다음에 또 주어진 정보가 억각 여기 세타로 놓을까? 여기 세타가 되겠네. 탄젠 세타 아나? 안해. 높이 아니까. 오케이. 이거 지금 이거 직각삼각형 써먹으라는 얘기인데, 이 직각삼각형보다는 요 직각삼각형 쓰는 게 좋겠다. 어차피 이거 1로 알고 있으니까. 여기 90도 맞추면 1이잖아. 그럼 여기 4구, 여기가 지금 여기 몇이었어? 2루트 2였네. 4루트에서 2루트. 그럼 4분의 2루트 2가 탄젠트 세타라는 얘기네. 약분하면 2. 탄젠트 세타가 2분의 루트 2라는 얘기네. 그러면 3K 곱하기 2분의 루트 2. 3K 곱하기 2분의 루트 2를 하면은 요 길이가 된다는 얘기겠네요. 오케이. 두 개를 더한 게 현재 4루트라는 얘기네. 그러면은 3K 곱하기 2분의 루트 2 더하기 4루트 2K 더한 게 4루트 2라고 확신할 수 있겠죠. 루트 2 약분하면은 2분의 3K 플러스 4K가 4라는 얘기고, 양쪽 2 곱하면은 3K 플러스 8K가 8이라는 얘기. 그 얘기는 11K가 8이니까 K는 11분의 8이라는 얘기네. K가 11분의 8이라는 얘기는 현재 이 길이가 4루트 2 곱하기 11분의 8. 그러면 큰 거 중심으로 4루트 2 대 닮은 비를 구하면 4루트 2 곱하기 11분의 8이 되겠네. 약분하면 1 대 11분의 8. 넓이 비쓰면 1 마이너스 121분의 64분의 첫 번째 양 6루트 2가 답이 됩니다. 121 곱할게요. 그럼 121에서 64를 빼라는 얘기네. 그럼 121에서 64를 빼면은 57이네요. 57은 3 곱하기 19가 되겠네. 3 약분하면 2니까 242. 19분의 242. 답 5번이 되겠네요. 그 다음에 19번 보면은 원이 이렇게 있고, 여기 A, 여기가 B, C 이렇게 있는데 현재
이렇게 있고 이게 지름이란 말은 없고 AB 3 내접 내접하면 사인 조건수라는 얘기네. 원의 넓이가 3분의 49 그럼 루트 3분의 7파이를 반지름으로 줬네. 반지름으로 줬다는 얘기는 7파이가 아니라 얘가 R 루트 3분의 7 사인 값을 쓰라는 얘기네. 여기가 현재 3분의 파이 그러면은 현재 여기는 3 그러면 이변 길이 구할 수 있네. 사인 3분의 파이에 대한 K라고 할까? K는 현재 2배 한 거, 루트 3분의 14랑 같다는 거. 여기다가 사인 2분의 루트 3을 곱하는 얘기네. 7이라는 얘기네. 여긴 7이고, 두 변 확보했으니까 코사인 없이라는 얘기네. 여기를 K라고 놓고. 7, 7, 49는 K제곱 플러스 9, 마이너스 2 곱하기 K 곱하기 3. 2분의 1, 코사인 1은 49 빼면 40. K제곱 마이너스 3K. 마이너스 40은 0. 8, 5, 40이니까 K는 양수니까 8이라는 얘기네. 오케이, 이 상태에서 삼각형 PAC 넓이 최대값 구하라고. 자는 멀 때니까 수직일 때 얘기하는 거네. 그러면 얘가 지름보다 위인지 아래인지 이것만 알면 게임 끝났네. 오케이, 이건 반지름을 생각했을 때 4가 큰지 이게 큰지 확인하면 4, 4, 16과 얘는 3분의 49 얘는 3분의 48인가? 지름이 더 크네. 지름 좀 더 위에 있다는 거. 느낌상 이렇게 있다는 얘기네. 이렇게. 그러면 현재 여기를 구해야 되니까 여기만 구하면 게임 끝났네. 그러면 요 삼각형 쓰라는 얘기네. 빼서 따로따로 그리면은 요 길이를 구할 거니까 K라고 놓고 이 빗변 길이는 반지름이니까 현재 루트 3분의 7이라고 쓰고 요 변의 길이는 절반이니까 4라고 쓰면은 이거 제곱에서 이거 제곱 빼면은 아까 3분의 1 루트 3분의 1 K는 루트 3분의 1이 확정이 되네. 그렇다면은 요거 더하기 요거 그러면 요거 더하기 요거네. 루트 3분의 8이 루트 3분의 8이 높이가 되겠고 곱하기 밑변은 8이었고 곱하기 2분의 1 하면 넓이가 되겠네. 4니까 8, 4, 32 3분의 32 루트 3 답이 되겠네. 그럼 답이 1번이네. 그 다음에 20번 20번은 합성함수 놀이 x 1, 2, 3, 4, 5 x 1, 2, 3, 4, 5 x 1, 2, 3, 4, 5 이렇게 있고 FF 지역 B 이것도 뭐 거의 정형화된 문제인데 3의 배수이고 뭐 빈칸 채우기니까 뭐 굳이 다 볼 필요 없고 필요한 거는 다 1, 2, 3이 1로 갔네. 1, 2, 3이 1로 갔으면 1, 2, 3이 셋 다 1로 갔다. 근데 치역이 3개니까 현재 4, 5가 2, 3으로 가야 되는 얘기네. 자리 바꿀 수 있으니까 두 가지 가는 2가 확정됐네. 그 다음에 나 같은 경우는 1, 2, 3이 1, 2로 가는 얘기네. 1, 2, 3이 1, 2로 가야 되는데 1은 2개 갈 수 있고 2도 2개 갈 수 있고 3도 2개 갈 수 있는데 한 곳으로 몰린 두 가지를 빼줘야 했네. 그럼 6가지네. 그럼 6 곱하기에서 시작하겠네. 6을 곱했으니까 1을 1로 보내고 1을 1로 보내고 3을 2로 수정해서 이렇게 보내는 권리가 생겼는데 그렇게 되면 4, 5가 3으로 반드시 가야 되는 얘기네. 근데 4, 5가 같이 갈 수도 있으니까 한 가지. 4, 5 둘 중에 한 놈이 3을 가게 되면 2를 곱하고 4나 둘 중에 한 놈 갔으면 나머지 한 놈은 1, 2 가도 상관없으니까 두 가지네. 그럼 30까지네. 나는 30. 그 다음에 다는 뭐야? 1, 2, 4, 5 x가 1, 2, 3, 4, 5 x가 1, 2, 3, 4, 5 x가 1, 2, 3, 4, 5 이렇게 있는데 1, 2, 4, 5니까 3은 탈락. 3은 안 돼. 3은 해당 없고 1, 2, 4, 5를 팩토리로 돌리면은 1, 2, 4, 5를 팩토리로 돌리면은 4개, 4개 안 되네. 작다 유지해야 되네. 그 얘기는 두 놈이 한꺼번에 가는 얘기네. 세 놈은 안 되고 1, 2, 4가 한꺼번에 가게 되면은 치역이 모자르네. 이건 두 놈이 한꺼번에 가는 얘기네. 그럼 두 놈을 먼저 고를게요. 다시 두 놈을 고르고 나는 1, 2가 같이 간다라고 가정할게요. 1, 2가 1로 가고 그랬을 때 3이 2 커버 치고 4, 5 바뀌는 경우 오케이 그렇게 되면 줄어드네. 그럼 1, 2가 4로 가볼까? 1, 2가 4로 갔을 때 3이 5로 가고 4, 5 똑같네. 1, 2가 올라가도 관계없다는 얘기네. 그러면은 결국에는 한 덩어리 네 팀이 네 팀이네. 네 팀이 지금 1, 2, 4로 어디를 가도 관계없다는 얘기네. 어차피 이놈이 가는 데가 하나 줄어드니까 상관없다는 얘기네. 그럼 4팩이네. 그러면은 6 곱하기 24니까 다는 144가 되겠다. 오케이. 그래서 3개 더하면 32 더하면 176이 답이 되겠네. 답은 4번입니다. 이렇게. 다음. 그 다음이 21번. 10합 AK 이러고 생각하지 말고 A3 바로 넣습니다. A3 넣으면은 사인 3분의 2m-1의 파이가 되겠네. 그렇게 되면은 여기다 자연수였으니까 싹 다 수정하겠네. S0 S 3분의 2 파이 생략 S 3분의 4 파이 S 3분의 6 파이 여기까지네. 왜냐면은 주기가 나왔잖아. 어차피 상악함수는 돈다는 얘기니까 2파이 나왔으면 게임 끝이죠. 그러면 3분의 8파이 같으니까 이거 3개만 나오겠네. 0이랑 2분의 3 마이너스 2분의 3 0이니까 기억은 참이고
그 다음에 니은은 1이 집합 AK의 원소가 되는 두 자리 변수 K의 개수가 22개이다. 1이 집합 원소가 있는 얘기는 여기 있는 K분의 2의 n-1 파이가 2분의 파이 플러스 2n 파이 형태가 된다는 거네. 얘는 정수고 파이 약분하면은 K분의 2n-1 이게 현재 2분의 1 플러스 2n 통분하면은 2분의 4n이 되겠네. 왜냐면 이거 K 갖고 할 거니까 관계를 찾으려면 통분하게 돼. 2분의 1 플러스 4n 양수 역수하게 되면 2의 n-1 분의 K는 현재 1 플러스 4n분의 2가 되겠네. 크로스로 곱하게 되면은 K는 1 플러스 4n이 되겠고 오변은 4의 n-1이 되겠네. 자연수 논리는 곱하기 함수로 바꾸는 얘기니까 K가 4의 배수일 수밖에 없죠. 왜냐면 얘가 4의 배수가 안 될 테니까. 그럼 K는 4의 배수가 되겠다. 여기서 n-1은 모든 자연수니까 다 맞출 수가 있겠고 그렇다면은 여기 뭐가 나오든 얘가 맞춰주면 되니까 K는 4의 배수 25개 중에서 3개 빼면은 22개 니은 참이네. 그 다음에 D급 보면은 NAK가 11을 만족한다. 이거는 지금 A3이 3개였기 때문에 느낌상 소수면서 분모가 같으면은 개수가 같다. 그래서 느낌상 지금 11이랑 22 이런 느낌이네. 그래서 먼저 11이랑 22를 먼저 확인을 해볼게요. 그럼 사인 11분의 2의 n-1의 파이. 근데 여기다가 이제 넣어봐야겠지. 그럼 S0, S 11분의 2, 그 다음에 11분의 4, 11분의 6, 점점점 11분의 22까지 가겠네. 여기서 2파이 찾으면 끝이죠. 어차피 돌아버려서 24파이부터는 얘랑 똑같아지니까. 그리고 짝수는 현재 뺐을 때 분모가 홀수기 때문에 중복되는 게 없네. 그럼 이거는 현재 다 되는 거네. 그러면은 0부터 2 곱하기 1, 2 곱하기 11. 그럼 이거 0일 테니까 11개 맞네. 그러면은 11은 되네. K는 11이 되고. 그렇다면 답이 되려면 K가 22도 되어야 되는 얘기인데 S22 사인 22분의 하면은 약분하면은 S 11분의 n-1의 파이. 이것도 1 넣게 되면은 S0 그 다음에 11분의 1 11분의 2 11분의 3파이 11분의 4파이 11분의 5파이 그 다음에 11분의 6파이. 참고로 사인에서는 얘들이 같은 거죠. 그 때문에 줄어들겠지. 점점점 11분의 22파이까지 가야 되네. 이렇게 됐을 때 어차피 지금 11분의 22파이 뒤에부터는 이제 도는 건데 이건 신경 안 써도 되겠고 S0 그리고 현재 1부터 22까지니까 현재 이거 S0까지 포함하게 되면은 23개가 있네. 근데 중요한 건 0은 의미가 없다고 치면은 여기 가운데 있는 11분의 11파이도 의미가 없다고 치면은 1부터 11까지 그러면 10개인가? 0까지 포함하면 11개네. 11개 맞네. 그리고 그 뒤에 있는 것도 11분의 12파이, 11분의 13파이는 파이 플러스니까 마이너스일 테니까 얘랑 중복될 일 없겠고 상황은 똑같을 테니까 똑같이 11개 유지가 되겠네. 오케이. 그러므로 이거는 현재 여기서 절반 주고 0까지 추가되니까 여기 있는 거 중에 5개, 저기 있는 거 중에 5개, 한 개 추가되니까 11개가 맞네요. K는 22도 가능하겠네. 오케이. 그래서 답이 33이다라고 하면은 너무 위험하니까 다른 숫자도 한번 해봐야겠네. 일단은 지금 11을 만족시킨다는 거는 11 근처에 있는 것들이란 얘긴데 뭐 숫자 하나 넣어볼까? 아무거나 10 같은 거 넣어야 돼. 10 그러면 사인 10분의 그럼 5분의 K가 10일 때 n-1 그러면은 S0 그 다음에 S 5분의 1파이 S 5분의 2파이 S 5분의 3파이 S 5분의 4파이부터 해서 5분의 10파이까지네. 이렇게 되면은 똑같은 논리로 5분의 5파이는 상관없고 좀 줄어드는 게 다 써서 보여. 5분의 1, 5분의 9 이거는 뭐 어차피 2니까 없어질 거고 여기 뒤에서 반복되니까 없어질 거고 그러면은 5분의 9랑 5분의 1랑 같은 거니까 5분의 1, 5분의 2 살고 5분의 3 살고 5분의 4 사네. 4개밖에 안 남네. 이게 분모가 홀수가 되면 숫자가 확 줄어드네. 분모를 짝수로 맞춰야 되겠네. 그러면은 분모를 짝수로 맞추려면은 개수가 4개, 2배 띄우니까 10개, 11개 좀 맞춰 한 20점 넣으면 되겠네. 그럼 20 넣어보면 사인 10분의 n-1의 파이 그 다음에 1 넣게 되면은 S0이 되겠고 그 다음에 똑같이 10분의 1, 10분의 2
10분의 3 점점점 10분의 10 그리고 10분의 11 10분의 12 점점점 10분의 20 이 이유는 도니까 확인할 거 없고 지금 똑같은 논리야. 지금 분모가 홀수일 때랑 짝수일 때랑 지금 많이 느낌이 다르네. 오케이. 이 상태에서 10일 때 마찬가지로 지금 중복돼서 없어지는 것들이 있겠네. 합해서 되는 것들은 없어지니까 10분의 1과 10분의 9, 10분의 9는 생략. 그러면 10분의 1 살아남고 10분의 2 살아남고 10분의 3 살아남고 10분의 4 살아남고 15분의 5는 생략. 10분의 5는 2분의 파이 10분의 5에 살아남아야 되는구나. 0이 안 되니까 5개 남았고 그렇다는 얘기는 여기도 지금 5개 남나? 대칭이니까 5개 남네. 그리고 0까지 하면 추가되면 11개네. 오케이. 틀렸네. 답은 3번이 딕은 틀렸어요. 그래서 발레가 나옵니다. 딕은 틀렸어. 그럼 답은 현재 몇 번이야? 3번이 되겠네. 그 다음에 22번. 22번은 36 플러스 7, 43. 그 다음에 23번은 A 플러스 6, A 플러스 2D 플러스 A 플러스 5D가 A 플러스 10D니까 양쪽에 A 빼고 3D만 남네. A가 3D인데 A가 6이니까 D는 2네. 그러면은 2n 플러스 4란 얘기는 1번하니 4 넣으면은 2, 4, 8, 12가 답이 되겠네. 12, 23번에 12. 그 다음에 24번은 정문선이 마이너스 4니까 24번은 y는 2의 x 플러스 p 마이너스 4란 얘기고 0,0을 지나네. 0,0을 지나야 되니까 p가 2란 얘기네. 여기다 4 넣으면은 64에 4 빼는 얘기니까 답은 60. 그 다음에 25번. 25번은 그림과 같이 탁자에 하나, 둘, 셋, 넷, 다섯, 여섯, 7명 얹어 있고 A1, A2, B1, B2, C1, C2, C3네. 같이 이유타에 앉아야 되는데 A1 시점에서 봤을 때 A2 와서 어디 앉으라고 물어보면 두 군데 앉으라고 얘기해 줄 거고 상관없으니까 비등장하면 하나, 둘, 셋, 넷, 네 세트 그리고 자리 바꾸기 그 다음에 C 3패 끝. 그러면 답이 2, 4, 8이 16 곱하기 6 답은 96이 되겠네. 그 다음에 26번은 A sin B 그래프가 현재 주기가 3분의 2파이 그러면 3분의 2파이 3분의 4파이 3분의 6파이까지 그러겠네. 주기가 끝까지 2파이까지 제공을 받았으니까 여기 4등분 해야 되니까 대충 그림은 이런 느낌이겠네. 여기서 3개 7개라는 얘기는 여기랑 하나 둘 셋 넷 다 이거 여기 얘기하는 거네. 그럼 여기가 2고 여기가 9라는 얘기네. 그러면 7 사인 플러스 2가 답이겠네. 7이 14가 답이 되겠다. 그 다음에 27번 보면은 좁아라. 27번 보면은 자연수 n에 대해서 1,0을 지나고 n,에서 y는 x와 접한다. 1,0을 지나고 y는 이렇게 접한다. 여기가 n,n이라고 가정. 여기가 현재 a, b라고 가정. 접하는 중심. 그러면은 접한다는 표현 때문에 여기서 거리가 같네. 그럼 첫 번째 a-n의 제곱 더하기 b-n의 제곱이랑 그리고 a-1의 제곱 더하기 b 제곱이 같다는 정보. 두 번째 정보는 여기가 현재 기울기가 마이너스 1이라는 얘기네. 그러면은 a-n분의 b-n이 마이너스 1. 그래서 이거 곱하면은 b-n이 현재 n-a랑 같다는 거고, 그럼 a 플러스 b가 현재 2n이라는 정보 확보. 전개하면 a제곱 없어질 거고 마이너스 2 n은 똑같이 나오고 a 플러스 b가 되겠네. 그 다음에 플러스 2n 제곱이 되겠다. 우변은 a 제곱 없어졌고 마이너스 2a 플러스 1 남았네. b 제곱도 없어질 거고 a 플러스 b가 2n은 정보가 있으니까 마이너스 4n 제곱 마이너스 2n 제곱 이 양지 마이너스를 곱하면 2n 제곱은 2a 마이너스 1 a는 n 제곱 블라블라 나왔고 그러면 a가 n 제곱 블라블라니까 넘어가면은 b는 마이너스 n 제곱 블라블라네. 답은 2겠다. 그 다음에 28번은 그래프가 1보다 큰 실수에 대해서 대충 이런 느낌인데 이렇게 그어놓고 OC 여기랑 그 다음에 CA 여기 셋 다 같다는 거야. 그럼 여기 길이 K니까 여기도 길이 K, 여기 길이 K라는 얘기네. 현재 여기는 2니까 2가 아니라 K구나. K니까 여기 K 이렇게 하고 그 다음에 좌표 구하는 얘기니까 여기 좌표는 A의 K승이 되겠고 X좌표가 여기는 A의 마이너스 K승이 되겠네.
그렇다면 이 상태에서 A의 K승이 나왔네. A K승이 2K네. K 두 칸 가니까. A의 마이너스 K승은 K라는 얘기니까 역수하면 A K승 K분의 1. 그 얘기는 2K가 K분의 1이라는 얘기네. 그 얘기는 2K제곱이 K제곱이 1이라는 얘기니까 K제곱은 2분의 1. 그러면 K는 루트 2분의 1이라는 얘기겠네. 그 다음에 2루트 2를 그었을 때 둘 좌표 거리를 구하라고. 그럼 2루트 2, 여긴 2루트 2니까 여기 똑같네. A의 2루트 2 이런 느낌이겠네. 그리고 여기는 A의 마이너스 2루트 이런 느낌이겠네. 오케이. 그렇게 되면은 현재 여기서 K 넣어가지고 이거 이용하면은 A의 루트 2분의 1이 현재 나쁘나면 루트 2라는 얘기네. 양쪽을 4제곱 해야겠네. 4제곱하면 2루트 2일 테니까 그럼 4네. 그럼 4 빼기 역수니까 4분의 1 구하는 얘기네. 여기다가 20 곱하면은 80에서 5 빼는 얘기가 75가 답이 되겠네. 오케이. 그 다음에 29번 보면은 29번 보면 언어학교 도서관 독서 프로그램을 운영하기 위해서 뭐 철학, 사회, 뭐 자연, 문학, 역사, 수학이 없네. 10권씩 준비해왔다. 10을 넘을 수 없고 50권 중에서 24권 A 더하기 B 더하기 C 더하기 D 더하기 E는 현재 24가 발생. A는 0에서 10, 나머지도 0에서 10. 다음 조건 맞추도록 A, B, C는 4보다 커 나왔다. A, B, C는 10에서 4 사이. A, B, C는 10에서 4 사이고 그 다음에 문학은 선택하지 않거나 4. 그러면은 D는 4보다 크거나 같거나 D가 0일 때 2도 똑같은 경우고 곱하기 2 하면 되겠네. 오케이. 그러면 현재 4가지 상황 발생하네. 얘도 4보다 크고 2도 4보다 크고 나왔고 그다음에 이거는 같은 경우고 둘 다 0인 경우 이렇게 해서 4가지 정확히 3가지겠다. 그렇게 되면 첫 번째 D, E가 둘 다 0이라고 생각하게 되면은 0, 0 넣게 되면은 A, B, C가 24니까 A, B, C에서 지금 4보다 커 나갔다를 없애야 되니까 셋 다 4를 빼면은 6에서 A 마사, B 마사, C 마사는 0보다 커 나갔다. 치환하면은 X 플러스 Y 플러스 Z가 여기서 4, 4, 4 뺐으니까 11을 뺐다는 얘기가 12까지 가야겠네. 근데 현재 X, Y, Z가 6에서 0까지니까 안타깝게도 11을 못 가네. 그 얘기는 택도 없네. 7, 8, 9 너무 많다. 지금 세란 얘기네. X가 6일 때 X가 6이라고 생각하게 되면은 6 빼면은 6 남았으니까 YZ는 6은 가능하잖아. 이때는 2H6이네. 그러면 X가 5일 때는 5라고 치면 7이 되겠네. 이때는 2H7에서 7, 0이랑 0, 7 두 개만 빼주면 되겠고 X가 4라고 생각하게 되면은 8이니까 아이씨 점점 많아지네. 뒤로 세야겠다. 8이니까 6, 2, 그 다음에 5, 3, 그 다음에 4, 4 5개네. 이거 두 번씩 나오니까 5개. 그 다음에 3일 때는 빼면은 9가 되니까 9도 세야겠네. 6, 3. 그 다음에 5, 4 곱하기 2니까 4개 나오겠네. 그 다음에 2라 X가 2일 때는 10 나오니까 10은 6, 4, 그 다음에 5, 5 3개 나오겠네. 그 다음에 X가 1일 때는 11이 되는 거니까 6, 5 2개 나오겠네. 그 다음에 X가 0일 때는 6, 6 한 개밖에 안 나오네. 이것도 6, 7인가 설마? 2H7 하면은 그래 6이네. 7C 6이니까 7. 아이씨 2분의 항에 7개, 첫 번째 항 1, 마지막 항 7. 1부터 7까지 합이니까 8이 되고 2, 4, 7, 4, 28. 첫 번째 항 28 나왔고 그 다음에는 두 번째 상황은 2를 곱하고 시작해야겠네. 2를 곱해놓고 D가 0이라고 가정 2가 0이라고 가정하자. 그러면 A, B, C, D 냈다 지금 커야 되니까 이번에는 X 더하기 Y 더하기 Z 더하기 W가 4, 4, 4, 4 16 뺐으니까 8이 되겠네. 여전히 X, Y, Z, W는 6에서 0 사이니까 4H8 이거 몇 개 안 되네. 4H8에서 8 되는 거 일단 빼야겠네. 8, 0, 0, 0 4개 빼야 됐고 누가 8인지 모르니까 그 다음에는 7, 1을 빼야겠네. 7, 1 이거만 빼면 답이네. 7, 1을 뺀다는 거는 4C 곱하기 2네. 그러면 12개를 빼면 되겠다. 그러면 428은 11C 3이 되겠네. 그럼 11 곱하기 10 곱하기 9 나누기 3, 2, 1이니까 3 약분하고 5 약분하면은 3, 5, 15 15, 15 165가 되겠네. 165가 되겠고 165에다가 28 나중에 더해주면 되겠고 마지막으로 다 있다라고 가정하면은 다 4를 빼주게 되면은 20을 빼면 되겠네. 그러면 4 남네. 이거는 뭐 어차피 6을 못 넘으니까 상관없네. 이건 답이 5H4네. 5H4니까 둘이 더한 거 9. 그래서 8C4 8 곱하기 7, 6
곱하기 5 여기는 4, 3, 2, 1 여기 6 약분하면 2 되니까 50, 70 되겠다. 70, 90 그러면은 얘랑 더하면은 193인가? 그 263. 답은 263이네. 그 다음에 30번 뭐야 미적분이 아니네. 30번 AN, BN 플러스 1, BN, AN 플러스 1 1부터 63까지, 31까지 이거 뭐 약간 이것도 약간 크리시네. 크리시. AN 더하기 AN 플러스 1은 2BN 플러스 1이고 그 다음에 BEN 더하기 BEN 플러스 1은 2AN 플러스 1 똑같네. A 48이 9이고 구하라고 하는 게 1부터 63까지 1부터 63이면은 1, 2 오케이. A1 더하기 A2 더하기 A3 A2 더하기 A3은 2B1 플러스 1이고 A3 더하기 A4는 2B2 플러스 1이고 아니구나. 이놈은 A4부터 A5까지구나. 그러면 A6 더하기 A7은 2B3 플러스 1이고 점점점 63까지 가야 되니까 31이네. A가 62 더하기 A가 63 더하면 2 곱하기 B의 31 플러스 1 이렇게 하는 얘기네. 이거 다 더한 거에서 이거 더하면 이거 이렇게 줄이니까 A1 더하기 시그마 1부터 31까지 이 앞으로 빼고 BK K 그 다음에 31번 나왔으니까 플러스 31번 나왔다. 그래서 시그마 K는 1부터 31까지 BK를 뺀 게 155라는 얘기네. 31을 일단 빼고 그러면은 124인가? 124가 되겠고 뺀 거 이거 하나 없어질 거고 그러면 A1 더하기 1부터 BK가 124라는 거네. 오케이. 이 상태에서 또 이거 활용하는 얘기네. 그러면은 B1 더하기 B2 더하기 B3은 1, 2 넣으니까 2A1 플러스 1이라는 얘기고 B4 더하기 B5는 2A2 플러스 1 똑같은 거 또 하는 거네. 모습 봤는데 31까지 나니까 15까지라는 얘기네. 그럼 B30 더하기 B31은 2A15 플러스 1이라는 얘기네. 오케이. 그러면 여전히 이걸 다 더한 거니까 A1 더하기 P1 더하기 시그마 1부터 15까지 2배 한 거 AK 얘는 총 15번 플러스 15가 나온 게 124라는 거네. 15를 또 빼주면은 109가 되겠네. 이번에는 109까지 정리가 됐고 A1, B1 그 다음에는 또 줄이라는 얘기네. 이것도 마찬가지로 이 가로 열고 A1은 냅두고 A2 더하기 A3은 반복되는 거니까 2B1 플러스 1 A4 더하기 A5는 2B2 플러스 1 점점점 15까지 가야 되니까 8 그러면 16인가 7이라는 얘기 7 그러면 A의 14 더하기 A의 15는 2B7 더하기 1 이렇게 되겠네. 이거 바깥으로 빼주면 2A1이니까 3A1이 되겠고 그 다음에 플러스 B1 남았고 이 상태에서 이거는 또 2 곱하기 시그마 2BK K는 1부터 7까지 그리고 얘는 총 7번 나오니까 2, 7, 14가 되겠네. 이게 현재 109가 되겠네. 바깥에 14가 그럼 또 아까 109가 났나? 109에서 14 빼라는 얘기네. 그러면 현재 95까지 줄었네. 오케이. 95까지 줄었고 이 상태에서 4로 바꾸고 이렇게 되면 또 줄이라는 얘기네. 3A 플러스 P 더하기 4 가로 열고 B1 냅두고 B2 더하기 B3은 어디 갔어? B2는 2A1 플러스 1이라는 얘기고 그 다음에 B3 더하기 B4는 2A2 플러스 1이라는 얘기고 B5 더하기 B6 더하기 다 써도 되겠네. 여기도 4구나. B4 더하기 B5가 돼야 되겠고 그 다음에 여기 B6 더하기 B7 아까 시간 7까지 였나? 오케이. 이건 2A3 플러스 1이라는 얘기네. 이거 바깥으로 빼면 4B니까 3A 플러스 5B 플러스 4 시그마 2AK K는 1부터 3까지 3번 나왔으니까 플러스 4, 3, 12 빼주면 되겠네. 또 12 빼. 그러면은 몇이야? 83이 되겠네.
83까지 줄었고 이 상태에서 3a 플러스 5b 플러스 4이 8이네. 8 a1 더하기 a2 더하기 a3 그럼 8a 11a 플러스 5b 11a 플러스 5b 줄었고 a2 플러스 a3은 아까 2b1 플러스 1 정리하면은 8이 16b 플러스 8은 83 그러면 11a 플러스 21b는 8 빼면은 75가 되겠네. 오케이. 그 다음에 b가 이제 b 구해야겠네. 그러면은 b가 어디 갔어? b 어떻게 구하지? 정보가 또 있나? a48 구하라고 하는 게 b30이고 a48을 구해라. a48은 뭐야? a48은 9 근데 48이 24로 주네. 그러면은 b24는 여기다 24 넣은 거잖아. 7이 되겠네. 그러면은 a12는 24에서 12 넣은 거니까 7에서 1을 더해 3 나누면 3이 되겠네. 그러면은 b6은 a12 6 넣은 거니까 여기서 1 되겠다. 그 다음에 a3인가 순서대로 하면 a3은 1에다 1이 되겠네. 그러면은 a3 구했으니까 두 번째씩 나를 이용하면은 1 넣으면은 a3은 1이고 그러면은 b1이 다시 1 넣으면 a3은 b1 마이너스 1인데 a3이 1이니까 b1은 2가 되겠네. b1은 2. 오케이. 2 넣으면은 42니까 빼면은 33이 되겠네. 그 얘기는 a가 3이라는 얘기네. a 첫 번째는 3이고 첫 번째 구하는 게 아니고 구하라고 하는 게 지금 현재 b32를 구하라고. b32를 구하려면은 b32는 3a16 빼기 2를 넣어야 되고 그러면 a16을 구하려면은 b8 플러스 2를 넣어야 되고 그 다음에 b8을 구하려면은 3a4 빼기 2를 넣어야 되고 a4를 구하려면은 b2 플러스 2를 넣어야 되고 그럼 b2를 구하려면은 a3a1 빼기 2를 알아야 된다는 거네. 오케이. 그러면 현재 a를 3으로 알고 있으니까 3, 3은 9, 7 여긴 7, 7 하면 9 9, 3, 9, 27, 25 25 하면 27 27 하면은 81 빼기 2니까 답은 79가 되겠네. 끝. 이렇게 해서 한번 풀어봤고요. 지금 현재 42분 42분 정도 걸렸습니다. 42분 정도 걸렸고 채점을 한번 해볼게요. 화면이 잘 나오나 모르겠네. 답지가 다운로드 그거 말고 가야하고 있다. 오케이. 24115 24115 그 다음에 23214 23214 그 다음에 11번에 52435 11번에 524 다 맞았고 35 다 맞았고 16번에 31514 31까지 다 맞았고 31514 다 맞았고 21번에 2 21번에 2라고? 3이 아니라 기억 니은인데? 이상하네. 21번에 기억 니은이 2네. 기억 니은이라고 했죠? 잘못 봤네. 난시가 왔네. 21번에 2 맞았고 그 다음에 22에 43 23번에 12
24번에 60, 25번에 96, 26번에 14 다 맞았고 27번에 2, 28번에 75, 그 다음에 29번에 396? 틀렸네? 왜 틀렸지? 아, 여기 곱하기 2 하는 것 같은데 아까? 여기서 나와서 4, 28, 4, 12, 28 논리가 틀린 데가 없는데 165, 28 어디 갔어? 28 나중에 더하고 그리고 아까 4H5가 뭐였냐 마지막에 70 더하고 그러면은 이게 문제네. 165를 두 번 곱하기 1을 안 했네. 그러면은 330 그러면은 얘가 현재 428 그래도 틀렸네. 뭐가 틀렸지? 에이씨 75 맞았고 마지막 거는 79 이렇게 해서 채점까지 45분 이거는 뭐 왜 틀렸는지 모르겠네요. 확인 한번 해볼게요. 논리가 틀린 게 하나도 없는데 왜 틀렸는지 모르겠네. 오케이.